에이수스 여기 검색해서 들어가서 여기 제품으로 들어가서 메인보드에서 찾을 수가 있는데 지금은 그 프라임 시리즈라고 있지만은 뭐 이거 단종되면 여기 뭐 안 나올 수 있으니까 지금은 여기 들어가서 뭐 여기서 뭐 320 뭐 그런 거 여기 있는 것 중에서 2320 뭐 이런 거 체크해서 그러면 여기 뭐 2320 나오고 뭐 거기에서 고를 수 있고, 그런데 지금은 그렇다. 근데 나중에는 그 단종이 되면은 뭐 이런 데 안 나올 수도 있으니까 지금은 뭐 여기 나오지만 안 나올 수도 있고, 그러면은 검색해서 쉽게 찾을 수가 있다. 직접 고를 수도 있긴 한데 여기 검은색에서 A320 M-K 검색해서 찾을 수 있다. 나중에 뭐 검색도 안 될지도 모르겠지만 어쨌든 일단 여기 나오고 프라임 A320 M-K, 그러면 여기서 뭐 이런데 정보를 볼 수 있겠죠. 근데 여기 매뉴얼 찾으러 왔으니까 서비스 지원, 여기에서 여기 설명서, 이게 매뉴얼 받을 수 있는 곳입니다. 여기 드라이버나 여기 들어가면은 뭐 유틸리티나 뭐 드라이버 있고 그 바이오스 같은 거 여기 있고, 일단 설명서 보러 왔으니까 여기서 매뉴얼, 여기 여러 가지가 있는데 결국에는 세 가지 정도 받을 수 있다. 세 가지 정도. 하나는 바이오스 업데이트 매뉴얼. 어, 아직 바이오스 업데이트 할 필요를 못 느껴서 사용을 안 해봤지만, 아무래도 이름대로 뭐 바이오스 업데이트 할 때 보면 되는 그런 거 아니까 일단은 뭐 필요가 없어서 안 받고, 세 개 중에 하나고, 세 개 중에 두 번째 유저 매뉴얼. 요거 유저 매뉴얼 A320M-K, 이게 유저 매뉴얼인데 이거 메인보드 샀을 때 박스 안에 들어있던 그 종이 설명서죠. 그러니까 이게 그 종이 설명서 파일로 PDF 파일인데, 파일로 받아서 볼 경우 여기 이거 받아서 보면 되고, 여기 요 세 개 받을 수 있다고 한 거 중에 세 번째는 요거 그 마더보드 메인보드 핀 데퍼니션 매뉴얼. 데퍼니션 핀에 대해서 나온 거. 그러니까 유저 매뉴얼 사서 받아보면은 종이 매뉴얼에 종이 설명서에 이건데, 여기에 안 나오는 게 있는데 그 메인보드랑 케이스 연결할 때 연결하는 선 중에 케이스에 사용할 때 필요한 거, 파워 전원 LED, 하드디스크 LED, 그리고 전원 버튼, 그리고 리셋 버튼, 그거 연결하는 거, 메인보드랑 케이스에 연결하는 게 여기 안 나와 있어요. 종이 매뉴얼에. 그래서 이상하다. 그 이상하게 돼 있다. 전에 에즈락 메인보드만 사용하다가 에이서스 오랜만에 사봤는데 여기 그게 안 나와가지고 이상하다, 그렇게 생각을 하고 있는데, 안 나온 게 여기 여기 있어요. 메인보드 핀 데퍼니션 매뉴얼.
여기에 있어요. 여기 받아서 보면은 여기 나와 있다. 이거를 메인보드 사기 전에 미리 매뉴얼이나 한번 볼까 해서 봤는데, 여기 그 유저 매뉴얼에 그 이 케이스 연결하는 게 없더라고요. 그래서 이상하다. 왜 안 여기 없지? 그래서 그냥 이건 뭔지 모르고 받아서 봤더니 여기 있더라. 그 케이스 연결하는 게. 근데 이거는 그 종이 매뉴얼, 그 메인보드 샀을 때 있는 종이 매뉴얼, 종이 설명서에 없어요. 이게 유저 매뉴얼만 있고 요 핀 데퍼니션 매뉴얼이 없어요. 그것도 이상하다. 이것도 같이 있어야 되는데 종이 매뉴얼에 왜 이런지 잘. 에이서스 그거를 참 오랜만에 사서 왜 이렇게 됐는지 모르겠지만, 어쨌든 이거 미리 안 봤으면은, 메인보드 사기 전에 미리 안 봤으면은 참, 부팅할 수 있는 컴퓨터가 없었다면 참 곤란했을 것 같다. 그 미리 안 보고 부팅할 수 없는, 이거 인터넷을 볼 수 없는, 부팅할 수 없는 상태였다면 참 곤란했을 것 같다. 그래서 그리고 여기 일단 3개 중에 그 바이오스 업데이트는 당장 필요 없어서 안 받고, 유저 매뉴얼, 핀 데퍼니션 매뉴얼 2개를 받아서 다운로드 받아서 보면 된다. 그리고 여기 그 한글판이 없어요. 그래서 둘 다 잉글리시 한글판이 없으니까 요거 2개를 받아서 보면 된다. 그래서 유저 매뉴얼, 요거 이게 유저 매뉴얼인데, 뭐 그 종이 설명서죠. 그 샀을 때 들어있는, 여기 뭐 간단한 거 간단한 거가 있고, 뭐 별거 자세히는 그렇게 없어요. 간단하게. 그래서 요거를 샀을 때 요게 있을 경우, 여기 7번, 여기 이게 그 케이스랑 연결하는 하드디스크 LED, 전원 LED, 그 전원 버튼, 리셋 버튼 여기 연결하는 건데, 요거 요렇게만 있고, 7번이죠. 여기 그 7번, 여기 7번 시스템 패널 커넥터, 요게 다예요. 여기 있는 게 종이 매뉴얼 받아봐서 읽어봤더니 이게 다예요. 그래서 뭐지 이게? 참, 이렇게 나눠서 있는 데다가 사서 받았을 때 요거만 있고 종이 설명서에는 이게 없다. 그래서 참 이상하다. 이렇게만 있어요. 이거 봐야지, 뭐, 잘 모르는 사람은 이걸 연결할 텐데. 그래서, 그래서 봐야 하는, 큰 그림 나와 있는 게, 핀, 데퍼니션 매뉴얼. 이게 매뉴얼 샀을 때, 메인보드 샀을 때 종이 설명서로 없다. 그래서 참, 왜 이렇게 해놨지? 그래서 쭉 보면은 뭐 핀 같은 거 있고, 그런데 여기 있어요. 시스템 패널 커넥터 11, 요거죠. 그러니까 이게 필요한데 종이 설명서에는 이게 안 줬다. 여기 파워 LED, 하드 LED, 파워 버튼, 리셋 버튼, 전원 LED, 하드디스크 LED, 전원 버튼, 리셋 버튼, 요거를 연결할 때, 케이스랑 연결할 때 이게 필요한데, 이거를 미리 안 받았다거나 부팅할 수 없었다면
문제가 있었을 텐데. 미리 봐뒀고, 부팅할 수 있었다. 그래서 이거를, 종이에 적어놔서 문제없이 조립을 했다. 케이스 연결을 했다. 파워 LED 플러스, 파워 LED 마이너스, 하드 LED 플러스, 하드 LED, 그리고 마이너스, 파워, 그라운드, 그라운드, 파워 스위치. 이렇다. 이거를 보고 정리에 적어놔서 보고 문제없이 조립을 했다. 이거를 안 봐두고 부팅할 수 없었다면 어이씨 참 문제였을 것 같다. 그렇다. 음, 그렇다. 끝, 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 끝.